굿샷. 굿샷. 오, 기대 맞췄어. 기대 맞췄어. 오, 다 놀랬어. 다 놀랬어. 자, 오늘이 며칠이지? 오늘 19일? 1월 19일. 네, 1월 19일 일요일 아침 연습 경기를 시작하겠습니다. 오늘은 아빠가 나인홀에 45개 10불 10달러의 시상금을 걸겠습니다. 누구든지 나인홀에 45 치면 자 10불을 드릴게요. 자, 오늘의 각오를 좀 말씀해 주세요. 딱딱하게 쓰지 말고 좀 이렇게 프리하게 그래. 자, 오늘의 각오를 좀 듣겠습니다. 오늘 여기서 연습 많이 하고 잘 찍겠습니다. 오늘 45개 칠 수 있도록 노력하겠습니다. 네. 자, 이제 연습하겠습니다. 오늘은 1번홀부터 갈게요. 바람이 좀 많이 불고요. 앞바람이 많습니다. 다리 조금만 더 벌리고. 나 빼. 자, 바람이 있는 관계로 드라이버를 잡았습니다. 잠깐만, 에이밍이 좀 틀렸는데 매체. 그렇지, 그 정도. 에이밍하고 어깨 라인하고 틀리니까 밀려버리지. 바람도 많이 불고. 1번 파란 티샷. 그렇지. 자, 세컨샷. 레이첼 세컨샷. 여기는 파3 넘버 1 홀입니다. 세컨샷. 오, 뒷땅 났는데 잘 올라갔습니다. 이제 아빠가 칩샷을 내서 그린에 올릴 거예요. 이게 아닌데. 왼손목을 움직이지 마세요. 백스윙 잘 빼고. 그렇지. 방향이 좀 안 맞다. 자, 레이첼 퍼팅합니다. 집중하세요. 거리 맞추시고. 거리를 맞추세요. 거리를. 일단 레이첼은 한타를 잃었습니다. 아니야, 지금 막 갈 필요는 없지. 쳐, 그냥 내부터. 거리를 맞추세요.
나이스 파. 나이스 파. 아빠가 지금 퍼트를 할 거예요. 짧습니다. 아빠 티셔츠 치겠습니다. 자, 넘버 2 티샷 치겠습니다. 박다나. 자, 전번 홀에서는 보기를 하였습니다. 보기. 아, 파를 하였습니다. 파. 쏘리. (150) 마크 쪽으로 갔습니다. 약간. 자, 레이첼 티샷 하겠습니다. 넘버 2. 뻥 떠버렸다. 뻥. 앞에 떨어졌죠. 자, 레이첼의 드라이브가 얼마 오지 못했습니다. 부드럽게 하세요. 공이 2발보다 아래니까 중심을 약간 앞으로 두고 쳐. 굿샷. 자, 박다나 세컨샷입니다. 중심 앞에 두고. 굿샷. 잘 맞았죠. 그린 쪽으로 갔습니다. 나 빼. 근데 거리가 많이 짧아졌다. 세컨샷 얘기해봐야 안 들리더라고요. 120 야드. 뒷발이 파란 색깔. 밀렸대요. 오른쪽을 약간 벗어났죠. 자, 레이첼 세 번째 샷. 한 70야드 정도 나온 것 같아요. 70야드.
핀으로부터 70야드. 공이 네 발보다 아래지. 약간 밀린다. 그러면 약간 왼쪽 쳐다보고 치세요. 그리고 중심 앞으로 들어버리면 그냥 탑볼 친다. 굿샷. 굿샷. 오, 기대 맞췄어. 기대 맞췄어. 오, 다 놀랬어. 다 놀랬어. 자, 그린을 온 그린 못 시켜서 자, 잘 붙이면 보기 할 수 있다. 아, 잘 붙이면 파할 수 있구나. 그지? 크다 커. 너무 크다. 아빠 세 번째 샷 그렇지. 어프로치. 와, 그 뒷땅을 쳐버리나 그거를. 자, 다나 파펫. 거리를 맞추세요. 거리를. 보기 펫. 임팩트가 있어야 된다. 나이스 파. 아빠의 파펫. 어. 나이스. 아빠는 보기. 레이첼이 파펫. 아까 깃대를 맞췄죠. 내리막이다. 나이스 터치. 그린이 지금 느려. 잘 넣어. 집중해. 굿팟. 아빠 3번 티샷. 자, 3번을 짧은 파3입니다. 아, 짧은 파4입니다. 짧은 파4. 자, 3번을 짧은 파4입니다. 굿샷. 잘 날라갔습니다. 오케이. 봐줘, 봐줘. 빨간 티에서 레이첼이 티샷 하겠습니다. 굿샷. 방향이 약간 왼쪽이죠. 레이첼 넘버 3 세컨샷입니다. 핀까지는 한 220, 한 200야드 정도 남았습니다. 200야드. 어깨 라인을 맞추세요. 어깨 라인. 다리하고. 그렇지. 굿샷. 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 나이스 샷. 쳐봐라 그래. 150이 안 남았는데 다나가 넘버 4 유틸리티를 자, 지켜보겠습니다. 오케이. 예상을 했죠. 봐봐, 네 발보다 높잖아 거기가. 당연히 당겨지지. 어? 약간 짧게 자꾸 쭉 밀어쳤어요.
정확하게 스윙해. 에이밍 정확하게 하고 그렇게 하면 돼. 중심 약간 앞으로 하고 스윙 똑같이 해. 핀 보고 때리면 돼요. 에이밍을. 굿샷. 굿샷. 올라갔다. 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 예, 핀이 붙었어요. 아빠의 두 번째 샷. 엄청 멀리 왔어요. 나이스 온. 한 40야드. 한 40야드. 에헤이. 탑 벌렀다. 자, 봅시다. 얼마나 남았는지. 잠깐 조절해봐. 그렇지. 크기를 잘 조절하세요. 그린이 느려가지고. 자, 레이첼이 멋지게 붙였습니다. 멋지게 붙였죠. 자, 다나 보기 펫입니다. 보기 펫. 다나 보기 펫. 거리는 잘 맞췄네요. 나이스 트라이, 나이스 트라이. 그렇지. 집중 잘했어요. 레이첼이 퍼팅을 할 거예요. 퍼트. 나이스 파. 나이스 파지, 파. 3원이지, 그지? 나이스 파. 멋졌어, 멋졌어. 아빠의 버디 펫. 과연 늘까요?